번개가 하늘을 갈랐고 그 순간 창문 너머로 그의 그림자가 보였다. 비바람이 아파트를 뒤흔들며 문을 두드리는 소리가 내 가슴속 고독을 더 파고들었다. 도와줄까요? 그의 목소리가 문틈으로 스며들었을 때 나는 이미 그 비밀의 문턱에 서 있었다. 그날 밤 서울의 하늘은 분노한 듯 포효했다. 25살의 나는 평범한 회사원 민준으로서 작은 원룸에서 홀로 버티고 있었다. 직장에서의 피로와 가족의 기대가 어깨를 짓누르는 나날들 속에서 이웃인 태연은 유일한 빗줄기였다. 27살의 그는 건물 관리인으로 일하며 조용히 웃는 그 미소가 내 일상에 스며든 유일한 따뜻함이었다. 우리는 가끔 엘리베이터에서 마주치며 가벼운 인사를 나누었지만 그 눈빛에는 항상 무언가 더 깊은 것이 숨어 있었다. 한국의 바쁜 도시에서 우리는 서로의 존재를 조용히 인정하며 살았다. 하지만 그 밤, 태풍 미나가 서울을 휩쓸며 모든 것을 바꿔놓았다. 비가 창문을 두드리는 소리가 점점 거세졌다. 전기가 끊기고 어둠이 방을 삼켰다. 나는 창가에 서서 건물 전체가 고립된 섬처럼 느껴지는 밤을 지켜보았다. 갑자기 문 두드리는 소리가 들렸다. 민준 씨? 괜찮아요. 태연의 목소리였다. 나는 문을 열었고 그 순간 그의 젖은 머리카락에서 떨어지는 물방울이 내 손등에 스쳤다. 전기가 나갔어요. 제가 불 좀 가져올게요. 그는 그렇게 말하며 안으로 들어섰다. 그의 손에 쥔 손전등 불빛이 우리 둘을 비추었다. 그 빛 속에서 그의 얼굴은 평소보다 더 선명하게 다가왔다. 27살의 나이답지 않게 그의 눈가에는 세상의 무게가 새겨져 있었다. 우리는 소파에 앉아 손전등 불빛 아래서 이야기를 시작했다. 처음에는 날씨에 관한 가벼운 대화였다. 이런 태풍은 오랜만이네요. 어렸을 때 제주도에서 비슷한 걸 봤어요. 태연이 말했다. 그의 목소리는 낮고 부드러웠다. 나는 고개를 끄덕이며 내 어린 시절을 떠올렸다. 부산의 작은 마을에서 자란 나는 항상 정상적인 삶을 강요받아왔다. 아버지의 기대, 어머니의 눈물, 그리고 친구들의 무심한 시선. 저도요. 서울로 올라온 지 5년째인데 아직도 적응이 안 돼요. 내 목소리가 떨렸다. 그 순간 창밖에서 또 한 번의 천둥 소리가 울렸다. 태연의 손이 내 어깨에 스쳤다. 혼자 있으면 무섭죠. 같이 있죠. 그 밤, 우리는 차를 끓여 마시며 이야기를 이어갔다. 손전등 불빛이 깜빡일 때마다 그의 얼굴이 더 가까이 느껴졌다. 태연은 제주 출신으로 서울로 올라와 가족의 반대를 무릅쓰고 살고 있었다. 가족들은 제가 관리인 일을 한다고만 알아요. 더 이상의 비밀은 숨기고 있어요. 그의 말투에 스며든 쓸쓸함이 내 가슴을 아프게 했다. 나는 내 이야기를 털어놓았다. 회사에서 동료들의 장난 속에 숨겨진 편견, 그리고 밤마다 찾아오는 나 자신에 대한 의문. 저는 남자를 좋아하는 게 이상한가요? 한국에서 사는 게 이렇게 무거운 줄 몰라서요. 내 고백이 터져나왔다. 태연의 눈이 커졌다. 그는 천천히 고개를 끄덕였다. 저도 그래요. 민준 씨, 저도. 오랫동안 숨겨왔어요. 그 순간 비바람이 멎는 듯했다. 그의 손이 내 손을 잡았다. 따뜻함이 스며들었다. 우리는 서로의 눈을 바라보며 그 고립된 밤 속에서 처음으로 자유를 느꼈다. 하지만 그건 시작에 불과했다. 태풍이 지나간 후 우리의 삶은 천천히, 그러나 확실히 변하기 시작했다. 다음 날 아침, 태양이 서울의 거리를 비추었다. 태풍의 잔해가 거리를 메우고 있었지만 내 마음속에는 새로운 바람이 불고 있었다. 태연과 나는 엘리베이터에서 다시 마주쳤고 어색한 미소 속에 숨겨진 따뜻함이 있었다. 어제. 고마워요. 내가 말했다. 그는 고개를 저었다. 저야말로. 오랜만에 솔직해진 기분이었어요.
우리는 카페에서 커피를 마시며 그 밤의 대화를 이어갔다. 태연은 자신의 과거를 조금 더 털어놓았다. 20대 초반, 제주도의 작은 마을에서 그는 가족의 기대 속에 살았다. 어부 아버지와 시장에서 일하는 어머니, 그리고 동생의 장난기 어린 눈빛. 하지만 그의 마음속에는 다름이 싹트고 있었다. 고등학교 때 친구 하나가 제게 고백했어요. 그 후로 모든 게 변했죠. 가족에게 말할 수 없었고 서울로 도망쳤어요. 나는 그의 이야기를 들으며 내 삶을 돌아보았다. 부산의 바닷가에서 자란 나는 항상 강한 아들이 되어야 했다. 대학 시절 룸메이트와의 우정이 이상한 감정으로 변했을 때 나는 그것을 부정했다. 서울로 올라온 후 회사에서 만난 사람들과의 관계도 피상적이었다. 태연 씨를 처음 본 건 건물 로비에서였어요. 당신의 미소가 제게 빛처럼 느껴졌어요. 내 고백에 태연의 뺨이 붉어졌다. 우리는 그날 오후 한강 공원으로 갔다. 바람이 불어오는 강변에서 우리는 손을 잡았다. 그 손길은 어젯밤의 연장선이었다. 하지만 한국 사회의 시선이 우리를 조심스럽게 만들었다. 지나가는 사람들의 눈빛, 속삭임. 여기서 이러지 마요. 태연이 속삭였다. 나는 고개를 끄덕였지만 마음속으로는 자유를 갈망했다. 시간이 흘렀다. 한 달 후, 우리는 더 가까워졌다. 태연의 원룸에서 함께 영화를 보거나 주말에 남산타워로 산책을 갔다. 그의 취미는 사진 찍기였다. 제주도의 풍경을 그리워하며 서울의 거리를 카메라에 담았다. 이 사진 속에 제 마음이 있어요. 그는 말했다. 나는 그의 카메라를 들고 그를 찍었다. 그의 미소, 그 눈빛. 그 사진들은 우리의 추억이 되었다. 하지만 갈등이 시작되었다. 태연의 가족이 서울로 왔다. 어머니의 전화가 왔고 그는 불안해했다. 엄마가 제 삶을 의심해요. 만약 알게 되면 그의 목소리가 떨렸다. 나는 그를 안아주었다. 함께 이겨내요. 저도 제 가족에게 말할게요. 그 겨울, 눈이 서울을 뒤덮었다. 우리는 크리스마스 이브에 명동 거리를 걸었다. 불빛이 반짝이는 거리에서 태연이 작은 선물을 꺼냈다. 제주 해산물로 만든 비누였다. 집을 떠올리게 해줄게요. 그의 말에 나는 눈물이 고였다. 그날 밤, 우리는 서로의 꿈을 공유했다. 태연은 사진작가로 독립하고 싶어 했다. 나는 작가의 꿈을 키우고 있었다. 우리가 함께라면 뭐든 할 수 있을 것 같아요. 하지만 현실은 가혹했다. 회사에서 동료의 험담이 들려왔다. 민준이 요즘 이상해. 남자랑 붙어 다니던데 그 소문이 태연에게까지 퍼졌다. 그는 멀어지려 했다. 민준 씨, 우리 멈추는 게 나아요. 사회가 용납하지 않아요. 그 말은 내 가슴을 찔렀다. 나는 그를 붙잡았다. 포기하지 마요. 이 감정은 진짜예요. 우리는 싸웠다. 눈보라 속에서 우리의 외침이 메아리 쳤다. 그 갈등은 우리를 더 강하게 만들었다. 태연은 결국 가족에게 편지를 썼다. 엄마, 저는 행복해요. 제 진짜 모습을 보여줄게요. 어머니의 답장은 차가웠지만 그는 포기하지 않았다. 나는 내 가족에게 전화했다. 아빠, 저는 동성을 사랑해요. 침묵이 흘렀지만 아버지의 한마디가 왔다. 내가 행복하면 돼. 그 순간 눈물이 흘렀다. 봄이 왔다. 벚꽃이 피는 여의도 공원에서 우리는 다시 만났다. 태연의 미소가 밝아졌다. 민준 씨, 고마워요. 당신 덕분에 제가 변했어요. 우리의 관계는 깊어졌다. 하지만 새로운 시련이 다가왔다.
태연의 과거 연인이 나타났다. 서울의 클럽에서 만난 그 남자, 이제는 결혼한 사람이었다. 태연아, 다시 만나자. 그의 메시지가 태연의 마음을 흔들었다. 나는 질투와 불안을 느꼈다. 저를 믿어요. 내 목소리가 갈라졌다. 태연은 울었다. 당신만 사랑해요. 그건 과거예요. 우리는 그 밤, 서로를 끌어안고 밤을 지새웠다. 그 위기는 우리를 더 단단하게 묶었다. 여름, 더위가 서울을 달궜다. 우리는 제주도로 여행을 갔다. 태연의 고향. 바닷가에서 그는 가족을 만났다. 어머니의 눈빛이 부드러워졌다. 내가 행복해 보이네. 그 말에 태연이 울었다. 나는 그 광경을 보며 내 가족을 떠올렸다. 부산으로 내려가 어머니와 대화했다. 엄마, 이 사람이 제 인생이에요. 어머니의 포옹이 모든 걸 용서했다. 제주도의 파도 소리가 우리의 미래를 속삭였다. 가을바람이 서울의 거리를 스치던 그때 우리의 삶은 새로운 국면을 맞이했다. 태연은 사진 전시회를 열기로 했다. 그의 작품들, 제주의 푸른 바다, 서울의 고독한 거리, 그리고 최근에 찍은 우리 둘이 손잡은 사진은 그의 내면을 드러냈다. 이 사진으로 제 비밀을 세상에 알릴게요. 그의 결의에 나는 자랑스러웠다. 전시회 날, 갤러리는 사람들로 북적였다. 태연의 친구들, 가족, 그리고 낯선 이들. 어머니가 와서 그의 어깨를 토닥였다. 잘했어, 아들아. 그 순간 내 눈에 눈물이 고였다. 하지만 사회의 반향은 거셌다. 온라인에서 논란이 일었다. 동성애자냐? 한국에서 이게 말이 되나? 악플이 쏟아졌다. 태연은 흔들렸다. 민준 씨, 이게 맞는 선택이었을까? 밤늦게 그의 원룸에서 우리는 토론했다. 나는 그의 손을 잡았다. 당신의 용기가 세상을 바꿀 거예요. 저는 당신 곁에 있을게요. 그 위기는 우리를 더 성숙하게 만들었다. 나는 회사에서 커밍아웃을 했다. 상사의 놀란 눈빛에도 나는 당당했다. 이게 제 삶이에요. 동료들의 태도가 서서히 변했다. 누군가는 미안하다고, 누군가는 응원했다. 시간은 흘러 겨울이 다시 찾아왔다. 2년이 지났다. 우리는 함께 작은 아파트로 이사했다. 태연의 사진 스튜디오가 생겼고 내 글쓰기 꿈도 현실이 되었다. 책 한 권을 출간했다. 제목은 비바람 속의 빛. 그 책 속에 우리의 이야기가 녹아 있었다. 하지만 시련은 끝나지 않았다. 태연의 건강이 나빠졌다. 제주도의 추억 속에서 시작된 스트레스성 장애였다. 병원에서 의사의 말에 우리는 얼어붙었다. 휴식이 필요해요. 태연의 손이 떨렸다. 민준 씨, 미안해요. 제가 약해졌네요. 나는 그를 제주도로 데려갔다. 바닷가 산책로에서 우리는 다시 시작했다. 함께라면 이겨낼 수 있어요. 매일 아침 우리는 일출을 보며 기도했다. 태연의 회복은 느렸지만 그의 눈빛은 밝아졌다. 당신이 제 약이야. 그의 말에 내 가슴이 벅찼다. 그 기간 동안 나는 내 내면을 깊이 들여다보았다. 과거의 두려움, 가족의 기대, 사회의 압박. 모든 게 용서되었다. 우리는 서로의 상처를 치유하며 더 강해졌다. 봄, 벚꽃이 다시 피었다. 태연의 전시회가 성공했다. 이번에는 사랑의 비밀이라는 주제. 그의 사진 속에 우리 둘이 있었다. 손잡은 손, 서로를 바라보는 눈빛. 관객들의 박수가 터졌다. 어머니가 울며 말했다. 내가 용기 있게 살아줘서 고마워. 내 가족도 왔다. 아버지의 미소가 어색했지만 진심이었다. 민준아, 내 선택을 존중해. 여름,
우리는 결혼식을 올렸다. 한국의 법이 아직 인정하지 않지만 우리만의 서약식이었다. 제주도의 해변에서 파도 소리 속에 영원히 함께할게요. 태연의 맹세에 나는 키스했다. 그 순간 세상이 우리를 축복하는 듯했다. 하지만 행복은 영원하지 않았다. 가을, 예상치 못한 소식이 왔다. 태연의 과거 연인이 다시 나타났다. 이혼한 그는 후회로 가득 찬 눈빛으로 태연을 찾았다. 내가 잘못했어. 다시 시작하자. 카페에서 만난 그 장면을 나는 멀리서 지켜보았다. 질투가 타올랐다. 집으로 돌아온 태연에게 나는 소리쳤다. 왜 그를 만났어? 아직도 마음이 남아있어. 눈물이 흘렀다. 태연은 고개를 저었다. 아니야, 민준아. 그건 끝났어. 너만 사랑해. 우리는 그 밤 모든 걸 털어놓았다. 그의 과거 상처, 나의 불안. 그 대화는 우리 관계를 재정비했다. 겨울, 눈보라가 다시 서울을 덮었다. 태풍이 지난 지 3년, 우리의 사랑은 시련을 겪으며 단단해졌다. 태연의 사진이 국제 전시회에 초대되었다. 뉴욕으로 가는 비행기에서 그는 내 손을 잡았다. 함께 가자. 뉴욕의 거리에서 우리는 자유를 느꼈다. 센트럴 파크에서 키스하는 우리, 아무도 신경 쓰지 않았다. 한국으로 돌아가서도 이렇게 살자. 그의 말에 나는 고개를 끄덕였다. 돌아온 후 우리는 커뮤니티를 만들었다. LGBT 청년들을 위한 모임. 제주 출신 청년, 부산의 학생들. 그들의 이야기를 듣고 우리는 공유했다. 비밀을 숨기지 마세요. 사랑은 용기예요. 모임은 커졌다. 언론이 관심을 보였다. 인터뷰에서 태연이 말했다. 저희 비밀은 사랑이었어요. 그 밤, 민준 씨가 제 심장을 열었죠. 내 책도 베스트셀러가 되었다. 독자들의 편지가 쏟아졌다. 당신의 이야기로 용기를 얻었어요. 하지만 내부 갈등이 생겼다. 나는 글쓰기에 몰두하며 태연을 소홀히 했다. 요즘 나한테 관심 없어. 그의 원망이 터졌다. 우리는 여행을 떠났다. 강원도의 산속에서 별을 보며 화해했다. 미안해. 당신이 제 전부야. 그 밤, 우리의 사랑은 다시 타올랐다. 감정의 깊이가 우리를 더 가까이 끌어당겼다. 봄, 새로운 생명이 싹 텄다. 우리는 입양을 고려했다. 한국의 법이 어렵지만 우리는 꿈꿨다. 우리 아이에게 자유로운 사랑을 가르칠게. 태연의 미소가 빛났다. 여름, 태풍 시즌이 왔다. 창밖 비바람을 보며 우리는 그 첫 밤을 떠올렸다. 그때부터 시작됐지. 손을 잡은 채 우리는 미래를 그렸다. 가을 잎이 물들던 해, 우리의 삶은 절정에 달했다. 태연의 사진집이 출간되었다. 폭풍 속의 사랑. 표지에 그 밤의 사진이 있었다. 비에 젖은 우리 둘, 판매량이 폭발했다. 서점 사인회에서 팬들이 줄을 섰다. 당신들의 이야기가 제 삶을 바꿨어요. 한 젊은이가 말했다. 태연의 눈에 눈물이 고였다. 고마워요. 우리도 당신들 덕분이에요. 하지만 어둠이 드리웠다. 태연의 어머니가 병에 들었다. 제주도로 내려간 우리는 병상에서 그녀를 지켰다. 태연아, 내가 잘 살아줘서 미안했다. 어머니의 마지막 말에 태연이 무너졌다. 장례식 후 그는 침울해졌다. 엄마가 제 비밀을 끝까지 용납 못했어. 나는 그를 안았다. 하지만 당신을 사랑했어. 그게 중요해. 우리는 제주 바닷가에 어머니의 유골을 뿌렸다. 파도 소리가 위로했다. 겨울, 추위 속에서 우리는 재탄생했다. 태연은 새로운 프로젝트를 시작했다. 상실의 빛.
어머니의 사진을 중심으로 나는 그를 도왔다. 글을 쓰며 슬픔을 치유했다. 고통도 사랑의 일부야. 우리의 모임은 더 커졌다. 전국에서 사람들이 모였다. 함께라면 이겨낼 수 있어. 시간이 흘러 5년이 지났다. 우리는 법적 파트너십을 맺었다. 한국의 변화 속에서 결혼식은 소박했다. 가족과 친구들 한강변에서 영원히 우리의 서약이 바람에 실렸다. 봄, 꽃잎이 날리던 날 기적이 일어났다. 입양 절차가 승인되었다. 8살 소년 민호. 제주 출신의 고아. 아빠들, 그의 작은 목소리에 우리는 웃었다. 민호의 미소가 집을 채웠다. 여름, 가족 여행. 제주도의 해변에서 민호가 모래성을 쌓았다. 태연이 사진을 찍었다. 이게 우리 미래야. 내 가슴이 벅찼다. 가을, 민호의 학교 생활이 시작되었다. 우리는 부모 모임에 나갔다. 두 아빠예요. 아이들의 호기심에 우리는 당당히 대답했다. 네, 사랑으로 키워요. 사회의 시선은 여전했지만 민호의 웃음이 모든 걸 이겼다. 겨울, 크리스마스. 트리를 장식하며 우리는 추억을 나눴다. 그 태풍 밤이 없었으면 태연의 말에 나는 키스했다. 우리가 여기 없었을 거야. 시간의 흐름 속 우리의 사랑은 깊어졌다. 10년 후 민호가 대학에 갔다. 아빠들, 고마워요. 자유롭게 살게 해줘서 그의 말에 눈물이 흘렀다. 하지만 새로운 도전. 태연의 건강이 다시 위태로웠다. 나이 든 몸에 과거 스트레스가 쌓였다. 병원에서 나는 기도했다. 제발 회복 후 그는 말했다. 민준아, 내가 제 인생이야. 봄, 우리는 은퇴를 준비했다. 작은 집에서 사진과 글을 이어갔다. 모임은 재단이 되었다. LGBT 권익을 위한 여름, 마지막 태풍. 창밖 비바람을 보며 우리는 웃었다. 또 시작이네. 손을 잡은 채. 가을, 회상. 그 첫 밤부터 지금까지. 상처, 기쁨, 변화. 우리의 여정은 인간의 본질을 보여주었다. 사랑은 용기, 용기는 자유. 겨울, 눈이 내리는 서울. 우리는 산책했다. 태연아, 사랑해. 나도. 시간은 우리를 늙게 했지만 마음은 젊었다. 민호의 결혼식에서 우리는 축복했다. 내 사랑처럼 자유롭게. 봄, 새싹. 우리의 재단이 법 개정을 이끌었다. 동성 결혼 합법화. 거리에서 환호가 터졌다. 여름, 해변. 제주에서 우리는 일몰을 보았다. 이 비밀이 우리를 살렸어. 마지막 가을, 태연의 사진집 최종권. 영원의 비. 우리 삶 전체. 출간 파티에서 그는 말했다. 폭풍 속 밤이 제 심장을 열었어요. 민준 씨, 고마워. 겨울, 평화로운 밤, 우리는 창가에 앉아 별을 보았다. 영원히 함께 우리의 손이 얽혔다. 시간의 끝에서 우리의 사랑은 영원했다. 한국의 하늘 아래 비밀은 빛이 되었다. 인간의 존엄, 사랑의 힘, 그게 우리의 유산이었다.